เป็นลูกบุญธรรมหลวงพ่อ อ้างว่าเป็นลูกบุญธรรมหลวงพ่อ รู้จักสนิทสนมกันดี แล้วไปอ้าง แอบอ้าง ว่าหลวงพ่อสิไปเยี่ยมผู้นั้นผู้นี้อยู่กรุงเทพฯ หลอกให้โอนเงินเข้าจั่งซี้ บ่แม่นเด้อ หลวงพ่อบ่ไปไส อยู่แต่วัดนี่แหละ ปลูกต้นไม้อยู่นี่ พวกติดตามก็ติดตามก็เบิ่งแหน่ล่ะเนาะ เขาก็ไลฟ์สดให้เบิ่งอยู่นะ โอ้ ปลูกต้นไม้อยู่อันในป่าเค็งนี่ ก็ไปปลูกต้นไม้อยู่พุ้น อยู่อันดอนไร่พุ้น และสำหรับคนที่ถูกหลอกเด้อ ที่แอบอ้างว่ารู้จักกับหลวงพ่ออย่างสนิทสนมนั่นน่ะ หลอกให้เสียเงินค่านั่นค่านี่นั่นน่ะ บ่แม่นเด้ ระวังอันเพจปลอมเด้อ เพจปลอม อ้างว่าเป็นแอดมินเพจของหลวงพ่อ ของหลวงพ่อมันบ่มีนั่นเด้ บัญชีที่อนุญาต บัญชีที่เปิดรับเพื่อบริจาคนี่นะ ของหลวงพ่อมันมีอยู่สองบัญชี ของไทยพาณิชย์บัญชีหนึ่ง เขาก็อายัดไว้แล้ว ใช้บ่ได้ แล้วบัญชีที่สองก็คือบัญชีของกรุงไทย เขาก็อายัดไว้แล้ว ใช้บ่ได้ โอนเงินเข้าได้อยู่ ของกรุงไทยโอนเข้าได้ ของไทยพาณิชย์โอนเข้าบ่ได้ จักยามใดแม่มันสิเปิดให้ดอก มันบ่รู้จักบ่ว่า แล้วก็บัญชีตอนนี้ที่ให้สำรองไว้คือของวราภรณ์ นาคแก้ว เป็นธนาคารของกรุงเทพฯเด้อ ที่ผู้ใดที่อยากร่วมบำเพ็ญบุญก็ดี อยากร่วมในการบริจาคก็ของวราภรณ์ นาคแก้ว นาคแก้ว ซึ่งหลวงพ่อก็เอิ้นมันอยู่ประจำ คืออีแต้ว อีประสาท อีแต้วประสาท เป็นแอดมินเพจ อยู่กับหลวงพ่อนี่ อยู่ในนี่แหละ อยู่ในตาดเข่งนั่นแหละ นอกนั้นผู้ใดสิแอบอ้างบ้างใดก็ซ่าง อย่าเชื่อ หลวงพ่อสิประกาศตลอดเด้อ ว่าบัญชีผู้นั้นบัญชีผู้นี้ ต้องมีการประกาศก่อน แล้วเขาก็แจ้ง เขาก็แชร์ไปอยู่เด้ล่ะ วราภรณ์ นาคแก้ว นั่นแหล้ว ส่วนผู้มาแอบอ้างว่าหลวงพ่ออนุญาตให้เปิดบัญชีรับบริจาค บ่แม่นเด้ ต้องฟังดีๆเด้อ หลวงพ่อสิประกาศก่อนจั่งซี้แหละ คือมื้อนั้นที่ให้อันโอนเข้าบัญชีของวราภรณ์ นาคแก้วนั่นน่ะ ก็ประกาศก่อนแบบนี้แหละ แล้วตอนนี้ก็ร่วมบริจาคเข้ามาในวราภรณ์ นาคแก้วคือเก่า ของธนาคารกรุงเทพฯ เพจหลวงพ่อมานพนั่นน่ะ ถ้าผู้ใดไปแอบอ้างว่ามีบัญชีอื่นอีก บ่แม่นเด้อ ของหลวงพ่อมันสิมีพระมานพ คนเคิน ของอันกรุงไทย โอนเข้าได้อยู่ แต่ว่าเอาเงินออกบ่ได้ แล้วก็พระมานพของไทยพาณิชย์ ตอนนั้นเขาถูกระงับเทื่อนึงแล้ว ก็เลยมาอันเปิดใหม่ว่าสิปิดตัวนั้นออก เสือกระงับตัวนี้อีก เฮาไปแจ้งไปเบิดทุกอันทุกอย่างแล้ว ไปยืนยันตัวตนกับทาง ปปง กับทางอิหยังแหน่ละ มันก็ยังบ่ทันได้ปลดให้อยู่ จักมันสิให้เฮ็ดหีแม่งแนวใด ผู้ใดถูกอายัดบัญชีไว้นะ รวมตัวกันนะเฮา มาสิพาเฮ็ดดอกนา มันเป็นแม่มันแนวใดแท้ มันเป็น 2 อาทิตย์แล้วเด้ มันเอาเงินออกมาใช้บ่ได้ มันต้องมีค่าใช้จ่ายบักหลายเด้ มาร่วมก่อตั้งโตขึ้น จักสิไปเอาผิดกับไผ จักผู้ใดสิมาแก้ให้ได้ ยืนยันตัวตนออกไป เสียเวลาเป็นอาทิตย์อาทิตย์เลย บ่ธรรมดาเด้ ยืนยันไปทางอิหยังล่ะ พุ้น ผู้เขาแจ้งมาทางที่แรกเลยนั่นน่ะ มันก็บ่เบิ่งบ่ แจ้งมาทางอุดร ว่าโยนกันไป โยนกันมากับสถานีตำรวจอุดรกับพวกนั้น ต้องการข้อมูลยืนยันโดยบุคคล เฮาก็ไปเว้าในโทรศัพท์ หลวงพ่ออันนั้นไหม อันนี้ไหม ถ่ายรูปให้เบิ่ง ก็ถ่ายไปแล้ว ก็ยังบ่ออกให้อยู่ มันก็แปลกประหลาดดีเนาะ ไปยืนยันตัวตนเป็นอาทิตย์พุ้นเด้ ที่เฮ็ดมานั่นน่ะ ไปกับอีเท่ กับอีแต้ว กับหลายๆคนนั่นแหละ ผู้ใดเดือดร้อนเรื่องนี้มารวมตัวกันเด้อ สิพาเฮ็ด นั่นแหละ แต่ตะกี้มันบ่มีประเทศดอก เข้าใจบ่ มันสิเว้าเท้าความหลัง แต่กี้ประเทศก็บ่ทันมีดอกเนาะ มันสิเป็นเมือง เป็นเมือง เป็นเมือง ต่อมาถืก สมมุติว่าถืกเมืองอื่นๆ ที่มันเป็นเมืองใหญ่กว่า มารุกรานอยู่เรื่อย อยู่เรื่อย บัดนี้เมืองนี่น้อยก็เลยรวมตัวกันเข้า ด้วยความสามัคคีกัน บุกยึดเมืองนั้น บุกยึดเมืองนี้ จั่งตั้งประเทศได้ อันนี้ก็คือกันเด้อ เฮาคนน้อยๆ นี่แหละ จากก้านไม้ขีดอันเดียว รวมเป็น 50 ก้าน รวมเป็น 100 ก้าน 200 300 เป็นพัน เป็นหมื่นก้าน เฮาก็สามารถสู้ได้คือกันตั๊ว มันเป็นจั่งใดเดี๋ยวนี้ ทำตามกฎหมายแล้วก็ทำ ทำตามระเบียบแล้วก็ทำแหม นั่นแหละ ถ้าเฮาบ่สู้ บ่มีไผสู้ให้เฮาเด้ แล้วคนที่ยากจนก็มีเด้บัดนี้ เข้าใจบ่ล่ะ ถ้าทุกคนมี 10,000 20,000 หรือแสน 200,000 300,000 ก็ว่าไป บัดนี้ ถ้าบ่มีผู้เดินเรื่องให้นั่นน่ะ สิเฮ็ดจั่งใดล่ะ เฮาบุกเข้าไปงัดธนาคารโลดเป็นหยัง มันจะเป็นจั่งซี้แม่งโลดเด้ นั่นแหละ เปรียบเทียบเอาเด้อ ถ้ามีปัญญาน่ะ แต่กี้บ่มีประเทศ รวมจากคนผู้หนึ่งซะก่อน เป็นผู้พาเฮ็ด แล้วก็เริ่มเป็นหมู่บ้าน เป็นตำบล อำเภอ จังหวัด รวมกันแล้วจั่งต่อสู้ แล้วก็จั่งเป็นประเทศมาได้ ในเมื่อมันได้รับความยุติธรรม แม่นบ่ จากผู้หนึ่งพาเฮ็ด รวมจากคนเป็นหนึ่งแล้วก็เป็นสอง สาม สี่ ห้า เป็นหมื่น เป็นแสน เป็นล้าน แล้วลุมเอามันโลดเป็นหยังอยู่นี่เนาะ บ่มีผู้ใดกล้าให้นัยยะปานนี้เด้ เขามาฆ่าก็ได้เด้เนาะ ฆ่าก็ซ่างแม่มันเด้ กูบ่ได้ย้านตายอย่างนี้ อีหลีนี่แหล้ว ลองเบิ่งนี่ ตายอีหลีนี่แหล้ว เขาฆ่าอีหลี บ่แม่นเด้ว่าบ่ตาย ตายอีหลีเด้ บ่แม่นตายเล่นเด้ ตายอีหลีเลยเด้บาดนี้ เป็นจั่งซั้น ถ้าบ่ให้นัยยะ บ่ให้ข้อคิด ก็บ่มีผู้ใดคิดถึงแนวซี้ คือการบอกกันนั่นแหละ ถ้าบ่ได้รับความยุติธรรมจากหน่วยราชการ คนในหมู่บ้านเด้อ พากันรวมโตกันขึ้นแหม กฎหมายสู้กฎหมู่บ่ได้ อันนี้ก็คือกัน สู้กฎหมู่บ่ได้ดอก เขาไปพังเอาแม่งโลด มันเป็นจั่งใด กูบ่ผิดแหมเนาะ ยืนยันตัวตนก็ยืนยันแล้ว บริสุทธิ์ใจส่ำใดก็ โอ้ย มัน สูคือบ่มีเฮ็ดแนวเครื่องเสียบ เสียบเครื่องวัดความบริสุทธิ์แหม เนาะ เสียบเบิ่งหัวใจนี่ว่าบริสุทธิ์หรือหลอกลวงแหม เอามาเสียบกูแหน่นะ เบิ่งดูมันสิมีหยังอยู่บ่นะ เนาะ นั่นแหละ สถานที่ใดก็ช่างเด้อ หมู่บ้าน ตำบล อำเภอใดก็ช่าง หน่วยงานราชการใดก็ช่าง บางทีหน่วยงานราชการบ่รู้เรื่อง แต่ว่าคนที่มีอำนาจโดยบุคคล คำว่าอำนาจคือที่บางทีก็ใช้หน่วยงานนั้นๆ เพื่อเป็นการหาเงินเข้ากระเป๋าตัวเองก็มี ถ้าบ่ได้รับความยุติธรรม รวมโตกัน จักว่าล่ะ จดชื่อมันไว้ อีนั่น บักนั่น อยู่นั่น ไปฟ้องหัวหน้ามันก่อน หัวหน้ามันบ่เฮ็ด ฟ้องหัวหน้ามันอีก เอาหัวหน้ามันอีก ถ้าสมมุติว่าเป็นทางอำเภอก็ฟ้องนายอำเภอ ถ้านายอำเภอบ่เฮ็ดก็ฟ้องผู้ว่า ถ้าผู้ว่าบ่เฮ็ดก็ฟ้องใหญ่ขึ้นไปเรื่อยๆ ถ้าบ่มีผู้ใดเฮ็ดให้ รวมตัวกันเลย สูนแล้วบาดนี้ รวมตัวกันหลายๆ นี่ บุกเลย นั่นเขาสิเอาทหารมากองทัพหนึ่ง สู้คนแสนหนึ่งบ่ได้ดอก ยิงกันแม่งโลดเนาะ นี่คือความจริงเด้ แต่เฮาบ่หาความยุติธรรมให้เฮา มันบ่มีผู้ใดมาเฮ็ดให้เด้ พวกเฮาอยู่นี่คือกัน ประกาศเป็นเขตเวสต์แบงก์เลยเฮา โห จริงเด้ กูเว้าหัวๆ นี่ เดี๋ยวจั่งซั้นอีหลีนั่นแหละ นั่นแหละ นี่บอกวิธีให้เด้อ ถ้าพยาบาลปากร้ายปากจัด จดชื่อมันไว้ ไปบอกหัวหน้า ไปบอกผู้อำนวยการ ถ้าผู้อำนวยการบ่เฮ็ด ก็ไปบอกผู้ใหญ่กว่านั้น ถ้าเขาบ่เฮ็ด ก็ลุมไล่มันโลด จักว่าล่ะ ลุมไล่มันโลด เฮาแค่ต้องการว่าให้คนผู้เดียวที่ปฏิบัติหน้าที่โดยมิชอบออก เท่านี้ เฮาบ่ได้ต้องการเอาชนะที่แพ้ เฮาแค่ว่า อย่าให้คนไม่ดี อย่าให้คนเลวมามีอำนาจในการบริหารนั่นๆ นี่ๆ ซื่อๆ เด้ แล้วความสงบเรียบร้อยมันก็เกิดดอก แม่นบ่ล่ะ จั่งซั้นตั๊ว แล้วจั่งว่าแนะนำให้ ถ้ากรมป่าไม้เขาบ่ดี ก็เอาคนผู้เดียวนั่น ถ้ามันบ่ยอมย้าย หรือเอาออก ฟ้องหัวหน้ามัน แต่หัวหน้ามันบ่ออก ก็ฟ้องผู้ว่า ผู้ว่าบ่ออก ลุ่มเบิดเลย สู้คนหลายบ่ได้ มันน้อยๆ หนึ่งดอก มันเหยาะหนึ่งดอก ส่ำนั้น จักว่าล่ะ เฮ็ดไปจั่งซี้แหละ นายอำเภออยู่พุ้นตะกี้พอดี เผาอำเภอเลย ลงชื่อว่าใครทำ ลงเลย 30,000 คน เห็นไหม ก็มาจับติ เขาก็บ่ปฏิเสธว่าเขาเฮ็ดเนาะ แต่ว่ามึงเข้ามาในหมู่บ้านนั้น มึงตาย ไผสิกล้าจับล่ะบาดนี้ จำเป็นก็ต้องได้รับความสงบเรียบร้อย คือย้ายผู้ว่า ย้ายนายอำเภอ แล้วเรื่องก็จบ แค่นี้หนึ่งเด้ มันเป็นแม่งนั่นเลย กูบอกมันคักๆ กันนะ ระบบคอมมิวนิสต์บ่แม่นว่าบ่ดีเด้ รู้จักบ่ล่ะ เข้าใจบ่ ควรล่ะ ไปทางระบบการปกครอง กูก็รัฐศาสตร์อยู่เด้ กู รัฐศาสตร์บ่นี่ กูก็เป็นอยู่เด้ ได้บอกวิธีไว้ หน่วยงานราชการใดบ่ดี กรมป่าไม้ก็ซ่าง พยาบาลก็ตาม ตำรวจก็ตาม ทหารก็ตาม บางทีในหน่วยเขาบ่รู้เด้ แต่ว่าแอบอ้าง ใช้เขามาทำ ใช้หน่วยงานน่ะมาทำมาหากิน ถ้าเขายังปกป้องคุ้มครองกัน แสดงว่ามันมีผลประโยชน์รายได้นำกัน แน่นอน อย่าให้มันอยู่พื้นที่แหม สร้างความลำบากและเดือดร้อนให้คนหลายปานนี้ เมี้ยนแม่มึงเลย เข้าใจบ่ล่ะ บ่เฮ็ด บ่พา สิพาเฮ็ด อีหลีนั่นแหละ เขาไปตบกกหูผู้ว่ามาโดดนี้ สิบอกให้ เว้าชัดๆ นี่แหละ จำเป็นต้องได้ระงับความสงบเรียบร้อย ด้วยการย้ายคนนั้นออกไป บ่ซั้นก็ให้ออกจากเด้ มันก็จบซั่นตั๊ว เขาก็ต้องการส่ำนี้หนึ่ง เขาบ่ได้ต้องการมากมายหยังดอก แนะนำให้นะ เฮ็ดแม่งโลด เมื่อแสงสว่างจากพระอาทิตย์เกิดขึ้น ความมืดย่อมหายไปเด้อ สิบอกให้ เมื่อความจริงได้ถูกเปิดเผย ความกลัวก็ย่อมหายไป ข้อยมาหยังก็จริงอยู่ตรงนี้ ขึ้นมาถ่ายพับๆ แป๊บๆ ก็ไปนะ รถตู้อันนี้นะ นี่กำลังไป นั่นแหละ จั่งว่าบอกแนะนำให้เด้อ ถ้าเฮาบ่ได้รับความยุติธรรม ถูกรังแกหรือถูกข่มเหง บางทีหน่วยงาน บางทีในกรมต่างๆ อันนั้น เขาบ่รู้เรื่องก็มี แต่ว่าใช้อำนาจตำแหน่งหรือหน้าที่ตัวเองมาหากินเฉพาะตนก็มีเด้ ฉะนั้น บ่มีผู้ใดสร้างความยุติธรรมให้เฮาได้ เฮาต้องสร้างเอาเองเด้อ เบิดทุกเรื่องเลย บ่ว่าเรื่องของโลก บ่ว่าเรื่องของธรรม เพิ่นบอกว่าเฮานี่บ่เคยย้าน คนเฮามันย้านความมืด แต่ว่าพอแสงอาทิตย์เกิดขึ้นแล้ว ดวงอาทิตย์เกิดขึ้น แสงสว่างได้เกิดขึ้นแล้ว ความมืดย่อมหายไป คนเฮากลัวในสิ่งที่ไม่รู้ แต่เมื่อได้รู้ความจริงแล้ว ความกลัวย่อมหายไป นี่แหละ บอกโลดว่า ความจริงมันได้เกิดขึ้นพอแฮงล่ะ เฮาเลยบ่ย้านหยัง เพราะว่าตายแน่นอนอยู่แล้วเนาะ บ่ได้ย้านเด้ อันจั่งซั้น จึงพยายามให้ทุกคนเข้าใจว่า อย่าไปรอคอยให้ผู้ใดผู้หนึ่งมาสร้างความสำเร็จให้เจ้าของเด้อ ตนแลเป็นที่พึ่งของตน คำเว้าอันนี้เป็นคำเว้าที่จริงแน่นอนแน่ และ แต่ว่าคนขับรถบ่เป็น เวลาจะไปหั่นไปนี่ มันสิท่าผู้นั้น ท่าผู้นี้เด้ เนาะ แต่ถ้าขับเป็นอยู่แล้ว ขับควนไปโลดเด้ มันสบายบ่บาด จั่งซั้นแหละ อย่าไปรอ เดี๋ยวท่าผู้นั้นก่อน ท่าตาสินก่อน จั่งซี้แหม ตาสินทันมา จักยามใดสิมาดอก ห่วย ขับเป็นอยู่แล้วก็ขับไปโลดแล้ว ภาษาตาสินก็เลย แม่นบ่ซั้น ท่าผัวก่อน ท่าเมียก่อน ท่าลูกก่อน ท่าหลานก่อน จั่งซี้ แต่ของมันเป็นอยู่แล้วแหม นี่แหละคำว่าอัตตาหิอัตตโนนาโถ โดยโลกก็เป็นแบบนี้ อย่าไปรอความหวังว่าผู้ใดมาสร้างความสำเร็จให้ โดยธรรมก็หั่งคัก จั่งซั้น จั่งบอกว่าเมื่อความจริงได้ถูกเปิดเผย ความกลัวย่อมหายไป ความ ความจริงคือเฮายอมรับอนิจจัง อนัตตา ความกลัวอันเป็นสาเหตุทำให้ก่อทุกข์ไม่มี เข้าใจบ่ล่ะ ความจริงคืออนิจจัง ทุกสรรพสิ่งทั้งหลายล้วนแล้วไม่จีรังยั่งยืน ย่อมไหลเข้าสู่ความแตกดับ ตะกี้เราไม่รู้ เฮาบ่ยอมรับมัน บ่ยอมรับความจริงตัวนี้ เฮาก็เลยเป็นทุกข์ เพราะความคิดนึกปรุงแต่ง พอเฮายอมรับมันแล้ว แล้วเฮาก็เข้าถึงความจริงได้แล้ว ความกลัวย่อมหายไป ความทุกข์ก็ดับไปคือกัน เข้าใจบ่ล่ะนี่ จั่งซั้นแล้ว มันก็เหลือแต่ว่า เฮ็ดจั่งใดเฮาจะเกิดมา เฮ็ดจั่งใดที่ชีวิตที่เหลืออยู่ จะสร้างประโยชน์ให้ผู้อื่นได้มากที่สุด เท่านั้นเด้ เพราะประโยชน์ตนไม่มีแล้ว เข้าใจบ่ คำว่าประโยชน์ตนไม่มี มันบ่ได้หวังหยังเด้ บ่ได้หวังหยัง หนึ่ง ประโยชน์ตนด้วยการต้องการยศถาบรรดาศักดิ์ ตลอดทั้งความเคารพนับถือยกย่อง ไม่มี ให้ได้ลาภสักการะ ไม่มี เพื่อที่จะเป็นนั่นได้นี่ ไม่มี นั่นแหละ จึงบอกว่าความกลัวหายไป ความทุกข์ก็เกิดขึ้นไม่ได้ เมื่อความจริงมันปรากฏ นี่มันปรากฏอยู่ในนี่แหละ มันบ่มีรูปร่างตัวตนหรอก แต่ว่ามันปรากฏ เข้าใจบ่ล่ะ ว่าทุกคน ถ้าวางความเห็นแก่ตัวเบิดบ่ได้ ก็ยังเกิดกับความเห็นอยู่ แต่ว่าแท็กซี่ ถ้ายังมีความเห็นแก่ตัวอยู่แม้เพียงนิดหนึ่ง ก็ไปเกิดกับความเห็นนี่แหละ ต้องละความเห็นนี่เบิด เข้าใจบ่ล่ะ คนเฮาส่วนมากเป็นทุกข์กัน เพราะว่าการแสดงความเห็น แล้วก็ยึดติดในความเห็น เห็นว่ามีจริง กับเห็นว่าไม่มี อย่าว่าดิ เห็นว่ามีกับเห็นว่าไม่มี นั่นไปสรุปละ นั่นแหละคือความยึดมั่นถือมั่นในความเห็น อันสิ่งนี้ไม่มีอยู่จริง สิ่งนี้จริง สิ่งนี้ไม่จริง กลับไปเกิดกับจริง กลับไปเกิดกับที่ยึดมั่นถือมั่นว่าไม่จริงนั่นเอง นั่นเป็นความเห็นคือเก่า เข้าใจบ่นี่ แม้จะเชื่อว่าสิ่งนั้นไม่มี แต่ว่าความยึดมั่นถือมั่นกับสิ่งที่ว่าไม่มีนั่นเอง แต่ว่าตัวนี้ไม่มีชื่อเด้ ไม่มีชื่อ เรียกว่านี่ จักใส่ชื่อมันว่าจั่งใดนะ นั่นแหละ คือเขาหยังเขาโพสต์มาว่าบ่ พวกนักบวช ว่าพวกพระ มันว่า พวกพระไม่เห็นจะมีประโยชน์อะไร กินแล้วก็นอนแข่งกับหมา มันว่า โคตรพ่อโคตรแม่มึงน่ะ มีประโยชน์หยังเดี๋ยวนี้ เนาะ ทั้งโคตรพ่อ ทั้งโคตรแม่ โคตรปู่ โคตรย่า โคตรตา โคตรยาย โคตรผัว โคตรเมีย โคตรลูกเต้าหลานมึง มึงมีประโยชน์หยัง โอ้ย หมาสี่แม่มึงนี่ จั่งซั้นล่ะ โตมึงยังหาอยู่หากิน โตมึงยังต้องการความร่ำรวย โตมึงยังบ่ทันได้ออกจากฮูเหี่ยวอยู่ เนาะ มึงออกจากฮูเหี่ยวได้แล้วบ่นี่ โอ้ นึกอยากให้กูพูดภาษาภาคกลางบ่ มันภาษาอีสาน ภาษาน่ารักอยู่เด้ เนาะ ภาษาลาวเฮานี่ เอา ประเทศไทยนี่ ภาษาลาวหรือภาคอีสาน ใหญ่กว่าหมู่เด้เนาะ แล้วเฮาก็ไปบวกกันกับฝั่งพี่น้องเฮาทางพุ้นอีก พี่น้องอันทางเมืองลาวเฮาอีก เอาแม่ ภาษาไผสิหลายกว่ากัน มันน่าสิเป็นภาษากลางของจักรวาลเลยเนาะ บ่ได้ว่าเด้ของโลก เป็นจักรวาลจ้ะ เพราะว่าคนลาวเฮานี่ เต็มอยู่ทุกประเทศเลย เดี๋ยวนี้เอธิโอเปียก็ไปแล้ว ไปเฮ็ดถนนหนทาง พวกทหารเขาไปเด้ซั่น พุ้นมันพากันนั่น เฮ็ดอันปลาแดกพิรัญญาอยู่ มันพากันกินงู มึงตายเบิดบาดนี้ พวกอีโกนาที่กระทั่งใหญ่ มึงเสร็จ กูบ่กิน กูกิน พากันก้อยอูดอยู่ไง ธรรมดาบ่ พวกเขาบ่กิน ก้อยดิบเลยเฮา ธรรมดาบ่ บ่จักบ่ ฉิบหายเบิดล่ะ ไปทางใดพวกคนพวกนี้ กินเบิดทุกอย่าง เอาความจริงเด้นี่ กินเบิด อันใดเป็นตาย้านมา เอาคนลาวอีสานเฮาไปพร้อม คนลาวแท้ๆ กับคนอีสานอันเดียวกันนั่นแหละ เอาไปโลดหน้า ฉิบหายเบิด อันใดเป็นตาย้านมา เนาะ ไดโนเสาร์กูก็สิก้อยเด้เดี๋ยวนี้ แต่มันยัง ก้อยไดโนเสาร์ ก้อยอูฐมันนั่น ลองเบิ่งแน่ อีหลีเนี่ยแหล้ว เคยกินบ่ล่ะ ก้อยอูฐ สิเคยกินแต่หนึ่งหมูน้อย แต่สิ ธรรมะ ความจริง ต้องเปิดเผย ปิดบังมันเศร้าหมอง บอกโลด สิ่งใดที่มันเป็นประโยชน์ต่อคน แต่ว่าในความถูกต้อง หรือความตามความเป็นจริง ให้ถือหลักความจริงเด้อ เพราะสัจจะคือความจริงนั่นแหละ จะรักษาเฮาเอง คือเว้าอยู่นี่มีแต่ความจริงเบิด หรือสิเว้าอีกก็ได้ พวกนั้นหนัก เนาะ มีแต่ความจริงน่ะที่เฮาเว้าอยู่เดียวนี่ ก็ถืกหน่วยงานราชการรังแก ส่วนมากเขาสิยัดข้อหา เข้าใจบ่ แต่ว่าทางราชการนี่ ว่าแต่เฮ็ดอิหยังเขา เฮาผิดเบิดเด้ ราษฎรผิดเบิด เนาะ แม่นบ่ เขาเฮ็ดผิดแท้ๆ เขาก็ว่าเจ้าต้องเอานั่นมา เจ้าต้องขาดนั่นขาดนี่ หรือหน่วยงานของเขาผิดพลาดในสองหน่วยงานเอง จังซี้ เฮาเป็นผู้ผิดเด้ บ่ธรรมดาเด้ ถึงขั้นเว้าว่า เขายกเลิกแล้วอันนั้น ว่าเด้ เขาเปลี่ยนใหม่แล้ว ต้องเฮ็ดใหม่ จังซี้แหม ก็ซั่นหม่องมันเป็นสถานที่ราชการก็ยกเลิกคือกันตั๊วเนาะ หม่องสูอยู่นั่นแหละ เขายกเลิกแล้ว สูก็เฮ็ดใหม่คือกัน สูอยากเฮ็ดใหม่บ่ สูพาคนไปเฮ็ดให้ เผาแล้วมันก็เฮ็ดใหม่สิตั๊ว จังซั่นเด้ นี่แหละ การเรียกร้องความเป็นธรรมนั่นเด้ แต่ถ้ามันบ่ได้ความเป็นธรรม แล้วเฮาต้องทำเอาเอง นั่นแหละ อย่าไปย้านหน้า เฮาได้ถ่ายทอดอันคำสอนพุทธเจ้ามานี่ บ่ได้ย้านหยังจักอย่างเด้ แม้ขนาดว่าถ้ามีการฆ่าดอก ทำเท่าที่จำเป็นเด้ ให้มันแค่ได้รับความสงบเรียบร้อยแล้วเลิกเด้ อย่าใส่ใจโดยการใช้เจตนา อย่าทำเพื่อตนเอง มันลึกซึ้งอีหยังเด้ อย่าทำเพื่อตนเอง แต่ว่าล่ะ อย่าทำด้วยเจตนา เพราะเจตนาจะเกิดกลายเป็นความอาฆาต แต่ว่าล่ะ เฮาบ่ได้สนเด้อัน ความดีบางอย่างก็ไม่ได้ถูกต้องเด้ ความถูกต้องบางอย่างก็ไม่ใช่ความดีเด้อ ฟังดีๆ เด้ มันเป็นความจริงเด้ คือกฎหมายเขาถูกต้อง ฆ่าสัตว์ถูกกฎหมาย แต่ว่าผิดศีลธรรมคือเก่า ผิดกฎแห่งกรรมคือเก่า แม่นบ่ล่ะ ถูกต้อง โรงฆ่าสัตว์ โรงฆ่าควาย โรงฆ่าหยังก็แล้วแต่นี่ กฎหมายบอกถูกต้อง ไม่ผิด แต่ผิดกฎแห่งกรรม แม่นบ่ กินเหล้าไม่ผิดกฎหมายเนาะ แต่คนมันตายนำกินเหล้าได้หลาย แม่นบ่ซั่น เพราะว่าฆ่ากันแหน่ ขี่มอไซค์แหน่เด้ ของมันเมาทั้งหลายแหละ ถือว่าผิด ถูกกฎหมาย ถูกกฎหมาย เฮ็ดจั่งใดมันก็บ่ถูกกฎแห่งกรรมทั้งนั้นแหละ ตกอยู่ใต้อำนาจกรรมทั้งเบิดนะ ยุติธรรมที่สุดคือกรรม แต่ว่าคนที่ได้รับความปกป้องโดยอำนาจของบุญญาฤทธิ์ คือคนที่มีความจริงเท่านั้น จากนั้นอย่าเสียสัจจะ คืออย่าเสียความจริง ความจริงบ่แม่นแค่คำเว้า เฮาไปรับปากผู้นั้นผู้นี้เด้ ความจริงในความเป็นไป ในความเป็นของเรื่องราวนั้นๆ ในความเป็นโดยกฎธรรมชาติ ความจริงโดยธรรมชาติเด้ พวกเฮาเอา เสียสัจจะบ่แม่นแค่ว่า เสียแค่ว่าไปรับปากแล้วเฮ็ดบ่ได้ สัจจะเหล่านั้นมันเป็นเรื่องของความเห็นแก่ตัวเด้ รับปากว่าจะทำสิ่งนี้สิ่งนี้ให้ เพื่อจะแลกสิ่งนี้ หนึ่งเด้ สัจจะเหล่านั้น สัจจะโดยปากของคน บ่ได้คือสัจจะโดยธรรมชาติ สัจจะโดยธรรม สัจจะโดยกรรมเด้ เข้าใจบ่ล่ะ จั่งซั้นเด้ จั่งว่า เดี๋ยวย้อนคืนมาเว้าอัน พวกพระบวชแล้ว บ่เห็นว่าจะทำอะไร บ่เห็นว่าจะมีประโยชน์อะไรเลย กินแล้วก็นอนแข่งกันกับหมานี่นะ โอ้ มึงเหมารวมปานนั้นบ่ คำว่าพระนี่มันแยกเป็นอยู่บ่ ภิกษุปุถุชนกับพระอริยะ โดยโสดาบันขึ้นไป สูเหมารวมที่ อันใดสิมีคุณค่ายิ่งกว่าตั้งแต่โสดาบันขึ้นไป หรือก็เป็นผู้บ่ทันได้บรรลุหยัง แต่ว่าเพิ่นมีศีล เพิ่นมีฌาน แล้วก็เลยขึ้นไปหาโสดา อนาคา จนถึงพระอรหันต์ หรือพระพุทธเจ้าไป กูบ่จักคุณของพระอรหันต์ซะแล้ว อุบัติเหตุบางอย่างโดยโลก เฮาบ่ว่าอุบัติเหตุโดยคน อุบัติเหตุบางอย่าง พวกภัยบางอย่าง อุทกภัยบางอย่าง พวกวิทยาศาสตร์เขาทำนายพยากรณ์ไว้ว่าจะเกิด ไม่เกิดก็ได้ เพราะบุญญาฤทธิ์หรืออำนาจแห่งพระอรหันต์ก็มี พระอรหันต์ พระโพธิสัตว์ พระโพธิสัตว์กับพระพุทธเจ้า มื้อนี้ จักว่าล่ะ หรือพระผู้สำเร็จอภิญญา แม้นบ่เป็นอรหันต์ก็ช่าง แต่ว่าเป็นบุคคลผู้ทรงฌาน มีคุณโดยฌาน หรือคล่องแคล่วว่องไวในฌานสมาบัติ 8 สามารถแสดงฤทธิ์ได้โดยอภิญญา 5 นี่ แผ่นดินจะถล่ม ไม่ถล่มก็มี น้ำจะท่วม ไม่ท่วมก็มี สะเก็ดดาวใหญ่ๆ จะชนโลก ไม่ชนก็มี เพราะคุณของพระอรหันต์เด้ อีเลอะเทอะทะนั่นสิฮู้จักโคตรพ่อโคตรแม่มันหยังวะ เนาะ แนวนี้ผู้เพิ่นบ่ค่อยเว้าดอก คือเว้าแม่งเบิดเปลือกนี่แหละ สะออนแม่งกับไผเลยนี่ คือจั่งดาวหางฮัลเลย์ที่ชนโลกนี่ ก็พระอรหันต์ได้ไปปัดออก บ่แม่นเอามือไปปัดจั่งซี้ดอกสู เขาเจ้าใช้แลกด้วยชีวิตซั่นเด้ แล้วเพิ่นจั่งมาต่อชีวิตใหม่อีก 18 ปี เพิ่นจั่งเข้าสู่นิพพาน รู้จักซ้ำบ่บุ เนาะ มันสิรู้จักแม่มันหยัง ว่าแต่พากินแล้วนอนแข่งกับหมาว่านี้ มึงถึงไปหาลักของคน ถึงไปหาฆ่าสัตว์ ถึงสแต็กแดกเหล้าอยู่ นอนนำผัวนำเมียอยู่ มันสิมีคุณโคตรแม่มึงปานใดเดี๋ยวนี้เนาะ สิสูนตอนนี้ สูนเด้อ แล้วก็ด่าบอก แล้ว น้ำที่ท่วมบางอย่างก็ไม่ท่วม ที่เกิดแผ่นดินไหวบางอย่างก็ไม่เกิด พระบางองค์มันสละชีวิตใส่เลย นี่แหละจั่งว่า พระผู้เพิ่นมีนกหัสดีลิงค์เป็นเครื่องหลอก เวลาเขาเจ้าสิเผาน่ะ เอา สิเว้าเป็นนัยยะหนึ่งก็คือก็ได้ มีสมองปัญญา มีตานี่เว้ยเนาะ พระองค์ใดที่เพิ่นเผาด้วยมีรูปนกหัสดีลิงค์ เวลาเขาเจ้าเผานี่ละ มันเป็นโกศลโยบาย จักบ่ล่ะ เรียกว่ากุศโลบายบางอย่าง เพื่อไม่ให้เกิด นี่ บางองค์สละชีวิตเพื่อแลกกับเหตุการณ์นั้น บ่ให้คนตาย เห็นบ่นั่น เพิ่นเสียดายชีวิตเพิ่นอยู่ เพิ่นทำเพื่อผู้อื่นแล้วเด้ มีหลายองค์อยู่เด้ล่ะ ที่เฮ็ดเป็นรูปนกหัสดีลิงค์ไว้ มันฮู้จักฮอดนกหัสดีลิงค์บ่บุแล้วเนาะ มันเป็นจั่งใด ฮะ สมชาย มึงฮู้จักบ่ มึงฮู้จักอยู่กับอันนกอันนั้นบ่ จั่งว่า หลายๆ อย่าง อยู่คนมันบ่ได้มีความรู้ปานใดดอก แต่ว่าเฮาก็เว้าให้ฟัง มีแค่เล็กน้อยเด้นี่ เพียงเล็กน้อย คือหลวงปู่คูณก็เฮ็ดนกหัสดีลิงค์ เห็นบ่ หลวงปู่เจ้าคุณอุดรก็เฮ็ดนกหัสดีลิงค์ หลายๆ องค์เด้ มันเขาเจ้าแลกชีวิตให้พวกสูเด้ บ่ให้น้ำท่วมกรุงเทพฯ ในตอนนั้นตอนนี้เด้ สิบอกให้นะ จักว่าล่ะ มีหลายองค์อยู่เด้ ที่เผาด้วยมีรูปนกหัสดีลิงค์ บ่แม่นว่าสิพากันคิดเฮ็ดซื่อๆ บ่แม่นเด้ เพิ่นเป็นผู้บอกไว้เด้ เฮ็ดจั่งซั้นจั่งซั้นจั่งซั้นเด้อ แต่ว่าเพิ่นบ่บอกเหตุผลดอก ว่ากูสิแลกชีวิตให้สู เพิ่นบ่เว้าดอก เพิ่นบ่อ้างดอกในจั่งซั้น เฮ็ดอันนี้เด้อ เฮ็ดรูปนี้เด้อ นกเป็นรูปหัวช้างอันนั้น จักว่านกรูปหัสดีลิงค์ มันก็สูงสุดในสิ่งที่มีเทพฤทธิ์ทั้งหลาย เป็นกุศโลบายซื่อๆ ดอก มันก็ดี แต่ว่ามันได้ผล ในปี พ.ศ. เท่านั้นเท่านี้ มีบ่ล่ะ มันก็บ่เกิด เห็นบ่ น้ำสิท่วมจากชลบุรีขึ้นไปฮอดสิงห์บุรีพุ้นเด้ ถ้าเพิ่นบ่เอาชีวิตสละแลกใส่นี่ เสร็จ บักหลายจังหวัด จั่งซั้นแหล้ว แนวนี้ไผบ่กล้าเว้าดอก เว้าแม่งโลด สะออนบ่เนาะ กูก็ฮู้แหม อย่ามาว่าฮู้ได้ยังไง มึงก็ฮู้ได้ยังไงว่ากูไม่รู้น่ะ แม่นบ่ล่ะ มันก็นั่งเบิ่งกูเถอะแม่ มันจะฮู้จัก นั่นแหละ จั่งซั้นล่ะ มันสูนให้พวกอัน ว่าอันพวกนักบวชนอนเวรแข่งกันกับหมานี่นะ มันเลยลามเลยบัด โคตรพ่อโคตรแม่มึง อัน นอนแข่งกันกับไส้เดือน จักว่าล่ะ พวกกินขี้ เฮ้ย แต่ว่าเสียใจด้วยนะ กรรมอันนี้น่ะ มึงบ่พ้นน่ะ แน่นอนอยู่แล้ว มึงจักมันสิเป็นหมาจักชาติล่ะ เพราะมึงเหมารวม ต้องแยกแหม ภิกษุปุถุชนก็มี อย่ามาเหมารวมว่าพระแหม คำว่าพระนี่ เอาอริยะโสดาบันขึ้นไปเด้อ บ่มีจิตใจทำลายเบียดเบียนผู้ใด ถือยึดทรัพย์สินเลยเด้อ คำว่าพระนั่นน่ะ บ่แม่นว่าโกนหัวห่มผ้าเข้าเป็นพระเด้ อันนั้นยังเป็นภิกษุอยู่เด้ พวกนี้ เป็นปุถุชนก็มี ในร่างเดียวนั่นน่ะ แต่ว่าจิตใจนี่เป็นหมาก็มี เป็นเดรัจฉานนั่นแหละ รวมแล้ว ในร่างของคนผู้เดียวนั่น แม่นสิโกนหัวห่มผ้าเหลืองก็ใช่นะ นี่เฮาพูดถึงบุคคล เป็นเดรัจฉานก็มี เป็นเปรตก็มี สุรกายก็มี สัตว์นรกก็มี เป็นเทวดาก็มี เป็นพรหมก็มีนะ ในร่างผู้เดียวนี่ จั่งซั้น คือว่าแยกมันเป็นเด้ บ่เป็นโคตรซวยเด้ ถ้าเขาใส่พระอรหันต์น้อยๆ แต่ว่าคุณเจ้า ผู้ข้าอยากได้กระเป๋า เอี้ยวไปซื่อๆ ก็ยังเกิดเป็นคนหลังค่อมเท่าใด 500 ชาติเด้ มันธรรมดา เพิ่นถือว่านางสังฆมิตานี่ บาปกรรมเลยเกิดกลายเป็นคนหลังค่อม จักว่าล่ะ จั่งซั้นแหละ พวกก็ว่า เว้าแนวบ่เห็นอีก กูเห็นซะอย่าง กูเว้า ฆ่าแม่งหยังเนาะ สูนแล้วมื้อนี้ บัญชีก็ถูกระงับ เป็นอาทิตย์ 2 อาทิตย์แล้ว ยืนยันตัวตน เทิงถ่ายรูป เทิงยิงแข้ว เนาะ เฮ็ดให้เบิดซุแนวแล้ว มันก็ยังบ่เปิดให้อยู่นี่แหม มันฆ่าแม่มันหยัง มันยังว่า ยืนยันตัวตน ข้อยบอกความบริสุทธิ์ จะตรวจสอบหยังก็มาตรวจเถาะแม่ เนาะ อาหารเนี่ยมาเสียบเบิ่งดู กูบริสุทธิ์ กูบ่บริสุทธิ์ เสียบเข้าไปในหนังในหัวใจนี่ก็เสียบไปเบิ่งติ ตรวจสอบหยังก็ให้ตรวจสอบเบิดอันนี้ มันสูนว่ะ ยืนยันก็ยืนยัน โยนกันไปโยนกันมา หรือว่ามันแขนป้นคนก็บ่รู้ล่ะเนาะ สมมุติว่าบ่มีผู้ไปติดตาม บ่มีผู้นำ เอาเลยเด้เนาะ หมายถึงเอาไปเลยแหละ ไปปันกัน เป็นจั่งซั้นแน่นอนอยู่แล้ว คือว่าคนแสนคนหรือล้านคนนี่เนาะ ผู้มี 5,000 ผู้มีหมื่น ผู้มีสองสามหมื่นหรือแสน เขาบ่รู้เลยว่าเขาถูกระงับบัญชีนี่ สิเขาเฮ็ดจั่งใด มันคือบ่พากันตรวจสอบดีๆ แน่เนาะ บัดนี้ไปโยนว่าแก๊งคอลเซ็นเตอร์ เขาเอาไปเท่าใดล้านล้านแล้ว คือจั่งฮู้เมือมาเฮ็ด จั่งซี้แหล้ว มันคือสูนอีหลีเด้ พวกงัวหายล้อมคอก แม่นบ่ซั้น บัดนี้มาบังคับรังแกได้ คนที่บ่มีอำนาจอิหยัง มาบังคับรังแกข่มเหงได้เฉพาะคนจนๆ กฎหมายควบคุมได้เฉพาะคนทุกข์คนยาก แต่พวกเดียวกันบ่ดอก เอ้ย เดี๋ยวแล้ว แม่นเว้าความจริงอยู่เด้นี่ จั่งซั้นแหละ คือลูกตำรวจไปหาฆ่าคนเนาะ ซ่อยกันเด้ โอ้ย สารเลวเอ้ย จั่งผู้สูน จั่งซี้แหล้ว เป็นหยังสิบ่แม่นเด้ ไผก็ฮู้อยู่แหม เขาบ่เว้าคือเขาย้าน เขาย้านตาย เฮามันบ่ได้ย้านเด้ สาตายอยู่ซื่อ มันนั่งอยากอยู่ คร้านกินข้าว แล้ว นี่ก็เรื่องจริงที่เว้ามานี่ ซ่อยกันปกป้องอุ้มชูกันเด้ แทนที่สิร่วมกันพัฒนาประเทศชาติ ปานนั้นสอนจงเป็นคนดีนะ เคารพกฎหมายนะ ไอ้ตัวผู้รักษานี่แหละ ทำเลวได้กว่าเบิดทุกคนเลย ผู้รักษากฎหมายนั่นทำผิดกฎหมายได้มาก แต่ว่าพวกอัน ไปหาเห็ด ไปหาฟืนมาพอได้นึ่งข้าวเผาถ่าน จับเผา แม่นบ่ซั้น แต่ว่าคนนั้นขี่รถไปนำทางจั่งซี้ ถ้าอิหยัง ฝุ่นมันจับ หรือว่าควันมันขึ้นบ่ เขาว่าบ่ขึ้นเด้หั่น เป็นหยังมันปิดบังทัศนะในการมองเห็น ว่าเด้ 200 ถ้าไปเสียอยู่พุ้น 400 เอาอยู่นี่ล่ะเนาะ มันธรรมดาเลย จมนองกันนั่น ลามไปเบิดได้บาดนี้ พวกตัดไม้ทำลายป่าได้มากที่สุดคือกรมป่าไม้ ร่วมกันกับนายทุน พวกหารังแกคนจนได้มากที่สุดคือพวกตำรวจนะ ดีแน่แต่ทหารเนี่ย แต่ว่าเป็นรายบุคคลเด้ที่มาใช้อำนาจ เข้าใจบ่ล่ะ เป็นรายบุคคลที่มาใช้อำนาจซื่อๆดอก แอบอ้างว่านั่นว่านี่ ว่ามันชัดเจนโลด อิหยังก็เลยนะ พวก สส มันแหละ อาชีพเขาเด้อ อย่าไปเชื่อเขาเด้ อาชีพเด้ บ่ว่า อบต. บ่ว่า สว. บ่ว่า สส. อิหยังก็ช่าง นักการเมืองระดับใดก็ช่าง อาชีพ รู้จักบ่ ลงทุนแล้วต้องได้กำไร แม่นบ่ซั่น มีผู้ใดปฏิเสธอยู่นี่จักคน บ่เอาเงินเขาเลย ปฏิเสธบ่ได้ เอาแม่ ถ้าว่าบ่แม่น นี่เอามาสัจจะใส่กันเลย ว่าเขาบ่มาแจกเงินน่ะเนาะ เอาแม่ ถ้าว่าบ่แจก บักใดอีใดก็ช่าง นี่ สส. นี่ เอาแม่ ถ้าว่าบ่แจก ถ้าบ่แจกสิกูตาย ถ้าแจกสูตาย เอาบ่ ตายฮอดเจ็ดตระกูลชั่วโคตร เอาแม่ ลองเบิ่งแหน่วะ จั่งซั้นแหล้ว บัดนี้ทุกคนอยู่นี่ก็เอาเด้หั่นนี่เนาะ แต่ว่าฮู้จักอยู่เด้ว่าเอาแล้ว แต่ว่าเฮาก็เอาผู้เฮามักนั่นแหละ ดีบ่ดีก็สารกูมา บาดนี้ มันเป็นจั่งซั้นเด้ แม่นบ่ ตัดสิน ตัดสินเจ้าก็เอาประจำ เบิ่ง แม่นบ่ เอาแม่ตะกร้าตัวข่อย แต่ว่าบ่แม่น เอา แลกตายกันโลดล่ะ จั่งซั้นเลย ที่จริงสิ่งเหล่านี้คนก็ฮู้เบิดบ้านเบิดเมืองนั่นแหละ ฮู้เบิดนั่นแหละ แต่ว่าเขาก็บ่นำมาเว้า แม่นเว้าก็เว้าแบบย้านๆนะ บ่ได้เว้าออกอากาศคือเฮาเด้ ออกฮอดพัดลมเด้ เฮาว่าธรรมดา ออกโทรทัศน์พัดลมเด้ จั่งซั้น ก็แม่นโลด ให้มันได้จดจำนะ คนมันมีความกล้าหาญเด็ดเดี่ยวเกิดขึ้นนะ แม่นเฮาตาย คนคือเฮาก็สิเกิดขึ้นหลายอยู่ดอก จั่งซั้นก็ ความจริงก็ต้องเปิดเผยโลด อย่าไปย้าน เกิดมาตายคักๆเลย แต่เฮ็ดจั่งใดสิตายมีประโยชน์ เฮ็ดจั่งใดสิตายเป็นเนติ เป็นแบบอย่างให้คนได้ นั่นแหละ เฮานี่มันเรียกว่าสร้างบุญสร้างกุศลเพื่อละทุกข์ตัวเดียวนี่เด้ ฟังดีๆเด้อ การทำบุญทำทาน และเรียกว่าการสั่งสมบุญกุศลนี้เพื่อละทุกข์ เข้าใจบ่นี่ ไม่ได้ปรารถนาสุข เพื่อละทุกข์ เข้าใจว่าทำบุญละบาป เพื่อละสุขได้เฮา นั่นแหละ มีความหวัง มีความปรารถนาอิหยังอยู่ ย้านแม่งอิหยังวะ ตะกี้เฮามันเห็นแก่โตเนาะ เห็นแก่โตเด้ ตะกี้ก็ดี เดี๋ยวนี้ก็เห็นโตแก่แล้ว พอตายแล้ว การบำเพ็ญบุญทั้งหลายนี่ ก็เพื่อที่จะละทุกข์ คนเฮาถ้ามีมากแล้ว มันบ่อยากได้หยังดอก ฟังดีๆเด้อ ถึงว่าคนมีเงินหลายๆเนี่ย คนมันเข้าถึงธรรมะ ถึงความจริงแล้ว โดยการเห็นตามความเป็นจริง อนิจจังอนัตตา ทุกคนเกิดมาตาย ทุกคนเกิดมา บ่เหลือจักคนว่าสิมาอยู่จีรังยั่งยืน บ่มี มีแต่เกิดมาเพื่อตาย บัดนี้ นี่คือเฮาเห็นที่สุดของโลกแล้ว ที่สุดของโลกคือการเห็นอนิจจังอนัตตา ทุกข์ย่อมเกิดขึ้นไม่ได้ ที่สุดแห่งการบำเพ็ญบุญนะ คือความบำเพ็ญบุญ เข้าใจว่าคำว่าบำเพ็ญบุญ คือการละสุขตัวเดียวเท่านั้นเอง ฟังดีๆ ละทุกข์ ถ้าคนบ่ปรารถนาความสุขแล้ว ทุกข์บ่มี เอาหยังสังเกต ความรู้สึก ความรู้สึกในเจ้าของ บ่มีความรู้สึก ความรู้สึกในความพอใจบ่มี ตัวเดียว ละสุขตัวเดียว ความรู้สึกในความพอใจไม่มี นี่ก็ละเดียวกัน จักว่าล่ะ จิต ตัวจริงมันอยู่ในความรู้สึก ที่หาความรู้สึกบ่ได้ที่ต่างหากเด้ ตัวที่เขาเจ้าเขียนมา มันเป็นแนวทาง มันเป็นแนวทาง ในพระไตรปิฎกเป็นแนวทาง พุทธเจ้าเทศนาไว้เป็นคำย่อคำสั้น หรือยาวก็แล้วแต่ อรรถกถาจารย์เป็นผู้อธิบาย เป็นผู้อธิบาย อธิบายวิธี แนวทาง อธิบายอารมณ์หยังก็ว่าไปของเพิ่น ก็บัดนี้เฮาปริยัติแล้ว ทุกคนได้ร่ำได้เรียน ได้ยินได้ฟัง พหุ จากการได้ยินได้ฟังแล้วก็เกิดการคิด จักบ่ล่ะ คนที่บ่มีผู้ใดสอนเลย คือพระพุทธเจ้าผู้เดียว รู้ความจริง นอกนั้นต้องได้ยินได้ฟังพระพุทธเจ้าทั้งนั้นแหละ อย่ามาอ้างว่าบ่ได้ฟัง ว่าเป็นไปโดยลำพังตัวเอง แล้วก็พวกเข้าใจว่าตัวเองจบกิจแล้วนี่ พวกหลงแบบ หลงแบบลืมไง คือจั่งอันลืมหมวกเทิงหัวนี่นะ ขนาดนั้นเด้ แต่ว่ามันยังอยู่บนหัว จักบ่ล่ะ นั่นแหละ มันบ่มีผู้ใดบรรลุอิหยังดอก ถ้ามันบรรลุ เขาเจ้าบ่ได้อ้างว่าบรรลุ ธรรมดายิ่งกว่าธรรมดาอีก จะสำคัญมั่นหมายไง ละความเห็นไง จะไปมีความเห็นว่าเจ้าของถึงจบกิจแล้ว ผมบรรลุแล้ว ผมบรรลุอันนั้น ผมบรรลุอันนี้ มันบ่แม่นเด้นั่นน่ะ ยังมีความเห็นอยู่ ยังมีความสำคัญมั่นหมาย ยังมีความยึดมั่นถือมั่นอยู่เด้นั่นน่ะ เพิ่นเว้าหม่องมันสุด แม่นบ่ล่ะ จั่งซั้น นั่นแหละ ต้องละความเห็น เป็นผู้ปราศจากความเห็น เป็นผู้ปราศจากสุข เป็นผู้หมดความหวัง หมดความปรารถนาเด้ เป็นคนเบิดบุญ บำเพ็ญบุญทั้งเบิดนี่เพื่อจะละทุกข์ เข้าใจบ่ล่ะ เอาดีๆนะ ฟังดีๆเด้อ พวกเฮามาเฮ็ดนี่ เฮ็ดเพื่อหยัง มาหยัง แม่นบ่ล่ะ มาหยังเอา เพื่อสิมาเห็นอารมณ์ มาเพื่อสิให้ได้แนวทางหนึ่งเด้ พระพุทธเจ้าเฮาเพิ่นก็บอกไว้ตรงๆแล้ว เพิ่นก็เป็นแต่เพียงผู้บอกทาง พระสงฆ์สาวกผู้ปฏิบัติตามทำตาม ก็ไปเห็นตาม เมื่อเห็นตามแล้วก็บอกทางตามคือกันเด้ บ่ได้เฮ็ดให้ไผได้ แม่นบ่ล่ะ ฉะนั้นการเล่าเรียนก็ต้องเรียนมากเรียนน้อยก็ช่าง มีความสำคัญเหมือนกัน เพราะอยู่ซื่อๆสิบรรลุเลยบ่ได้ มีเฉพาะพระพุทธเจ้ากับพระปัจเจก แล้วมันว่านักบวชมันบ่ได้มีประโยชน์อิหยัง นอนแข่งกันกับหมา จั่งซั้นแหละ ถ้าบ่มีพุทธศาสนานี่ มันฉิบหายมากๆแล้ว มันบ่แม่นธรรมดาเด้ สมัยพุทธเจ้าน่ะ พวกเกี่ยวกับอุกกาบาตจั่งซี้ โอ้ย ทั้งหลายเด้ เกี่ยวกับอุกกาบาตชนโลกจั่งซี้ พระโมคคัลลา มันก็ปัดอยู่เรื่อยเด้ พระอนุรุทธมันนั่น โอ้ย หลายองค์พุ้นดอก บ่ว่าแต่พระโมคคัลลา ได้ก้อนใหญ่พุทธเจ้า เหลือบตาเบิ่งหน่อยๆ มันก็ไปแล้ว สำหรับเพิ่นเนาะ นอกนั้นก็ใช้ตามกำลังอำนาจดุลพินิจของไผของมันเด้ บ่ได้ยากดอก คิดเอาซื่อๆมันก็ไปดอก แต่ว่าในกำลังคิดของเจ้ามันสิถึงบ่เท่านั้น นึกๆซื่อๆมันก็ไปดอก ธรรมดาดอกอันแนวนี้ แล้วจะหาเว้า หาเว้าจักเทื่อบาดนี้ เกิดมานอนแข่งกันกับหมา โคตรพ่อโคตรแม่ มึงแข่งกันกับหยัง มึงไปเฮ็ดอีหยัง เดี๋ยวนี้มึงจั่งสิวิเศษ บางคนก็ว่าบ่ศรัทธา กูบวชนำมึงบ่เนาะ กูบ่ได้เงิดเด้ล่ะ บ่ศรัทธาดอก พระเว้าบ่ม่วนนั่นน่ะ มึงมาหาโคตรแม่มึงหยังเดี๋ยวนี้ กูบ่ได้เอิ้นไผมาเด้ กูหังตื่มซั่นเด้ กูบ่ให้คนมาศรัทธากูเด้ พวกควายกระจงนี่ อยากว่าศรัทธาแปลว่าหยัง พวกเจ้าเคยเห็นตัวจริงมันบ่ ควายน้อยเกือกตม มันสินอนนำบวกนำฮ่อง เกือกตมเปะปะเปะปะนั่นแหละ ศรัทธาเป็นจั่งซั้น มีแต่ความเหม็นใส่เจ้าของนี่ ปานว่าเฮาบวชนำเพิ่น ถ้าเพิ่นมาศรัทธาเฮาคือจั่งซี้ เฮาสิไปนิพพานเลยนี่เนาะ หรือว่าศาสนาสิเจริญรุ่งเรืองวือขึ้นโลดบ่ ศรัทธาบ่ศรัทธานี่ จั่งซั้นแหล้ว ด่าประจำ มันสิไปถือเม็ดอิหยังเนาะ พุทธเจ้าเกิดมาหลายล้านพระองค์แล้วเนาะ ตั้งแต่เฮาเกิดมานำเพิ่นได้บวชเอหิภิกขุ รู้จักคำว่าเอหิภิกขุบ่เดี๋ยวนี้ จักสิมึงรู้จักบ่ บวชโดยพระโอษฐ์พระปากนี่ มึงรู้จักบ่เดี๋ยว เธอจงเป็นภิกขุมาเถิด คำอันเรากล่าวดีแล้ว ผมมันก็สั้นลงเอง หนวดมันก็โกนเอาเองของมันลงเอง ผ้าอันเป็นทิพย์ก็เลื่อนลอยลงมา กูห่มมันอยู่ 3,584,392 พระพุทธเจ้า กูบ่ได้บวชนำพระพุทธเจ้าองค์นี้ นี่กูบวชปลายสมัย รู้จักบ่ล่ะ นอกนั้นกูบวชมานำต่อปาก ที่จริงกูผ่านหลายกว่านั้น อันองค์บ่ได้บวชนำกูบ่เอ่ย กูเอ้ย แต่ 92 พระองค์ ขนาดนั้นเด้ กูสิไปเงิดแม่งไผ กูยังนั่งคอหม้ออยู่ กูยังหิว ยังร้อน ยังหนาวอยู่ จักยามใดมันสิตายเนาะ มันจั่งซั้น สิให้เว้าให้คนศรัทธาจั่งสิเว้าเฮ็ดหยัง บ่ได้เว้าเด้ ตัวไผตัวมันโลด คนที่เฮาฮักที่สุดคือแม่เฮา เฮาก็ยังเอาให้บ่ได้ แม่เฮาก็ฮักเฮาที่สุด ก็ยังเอานิพพานให้เฮาบ่ได้เนาะ แล้วก็นั่งอยู่นี่ล่ะ จั่งซั้นล่ะ ภาษาสูฮอดบ่รู้จักกู กูก็บ่รู้จักสูคือกัน กูสิเงิดติ บ่หาแต่นั่นเด้อ บ่ได้เว้าอันนั้นแม่นบ่ล่ะ รู้จักแนวตัวมันสูง มันฟาว รู้จักว่าตัดสิน มือขับรถมือหนึ่งเด้ จักว่าล่ะ คือขับปกติโดยธรรมดา 140 เร่งในตัดสิน 180 นี่แหละ นี่แหละคนขับรถคู่ใจเฮา จักว่าล่ะ แล่นกลางบ้าน 100 ธรรมดาบ่ กลางบ้านเด้ เอ้า บอกว่า จั่งซั้นอีหลี จำไว้เด้อทุกคน ตนแลเป็นที่พึ่งของตน อย่าไปพึ่งบุคคลผู้ใดผู้หนึ่ง ไผสิศรัทธาหรือบ่ศรัทธา มันบ่ได้เกี่ยวกับเฮาเด้ พุทธเจ้าก็ตายแต่โดนแล้วเนาะ แล้วก็เกิดมาหลายพระองค์แล้ว อันพวกศรัทธาน่ะ มันคือบ่ไปนิพพาน หรือพวกบ่ศรัทธาก็ซั่นเด้ ว่าซั่น ตนเอาเฮ็ดเอาเองของไผของมันเด้อ แล้วมันจั่งบ่เงิดหยังเป็น บ่เงิดเป็น เฮาฝึกเฮาหัดมาพอแฮงแล้วเด้ ฝึกหัดมาพอแฮงแล้วจนว่า มันก็ ถ้าเป็นน้อยๆ หังมันกว่านี้ บู๊กว่านี้อีก บู๊กว่านั้นอีก หาฝึกเล่นเบิด อิหยังแปลกๆ ประหลาด ตุบๆ ตับๆ เลย ฝึก มันยังบ่ลงใจเด้ พู้นว่าอีพ่อใหญ่บัวมาเป็นผู้เหยียบคอให้ จักว่ามันเป็นลงใจ หลวงตาบัว จั่งซั้นแหละ แต่กี้มันยังมีความเห็นอยู่เด้ ยังมีความเห็นตัดสินว่าอันนั้นผิด ว่าอันนี้ถูกอยู่เด้ แต่ก็ยังไปยืนยันเอาตัวเองเข้าไปประกันเด้ มันคนละเรื่องกันเลยเด้บาดนี้ หลวงตาบัวเด้ มันไปเหยียบคอให้ อยากบ่ล่ะ มันสั่นก็ มันจั่งละความเห็น บาดนี้มันบ่มีความเห็นแล้วมันจะเว้า เว้าแม่งเลย ผู้ใดสิศรัทธาบ่ศรัทธาก็ตาม แต่เพิ่นศรัทธาแล้วปานนั้นสิเฮาสิหอขึ้นเลย หอก็หอบ่ได้ดอก เฮ็ดหยังบ่เป็นจักแนวเดี๋ยวนี้ มันสั่นตั๊ว ทุกคนให้เฝ้าระวังความคิดของเจ้าของโลด พยายามเอาความคิดมันอยู่กับลม อย่าไปสนไผ เกิดตายแม่งเบิดล่ะอยู่นี่ ตายเบิดโลกนี่ ตั้งแต่โลกก็ยังต้องตายแหม มันว่าซั่น แต่เรื่องเป็นหยัง มันจะฮอดอันตรธานแห่งกัป ตอนนี้บ่ทันฮอดดอก ขึ้นอยู่พระศรีอริยเมตไตรก่อน อายุเพิ่นโดยมีชีวิตอยู่นี่ 80,000 ปี ต่อไปอีก 20,000 ปี เป็น 100,000 ปี นั่นแหละ อันตรธานแห่งกัปเกิดเข้าไป แต่โลกก็ยังต้องดับนะ ภาษากับเฮาอีหยัง จักอยู่จุดใดของโลกนี้ จักอยู่จุดใดของจักรวาลนี้เนาะ ตั้งแต่เฮารู้ๆ มาแค่นี้ แค่แสนโกฏิจักรวาลหนึ่งเด้ จักรวาลหนึ่งๆ มันมีอยู่สี่โลก แสนโกฏิจักรวาลก็เอาสี่คูณตั๊ว มันเป็นจักโลกก็เลย คูณมันก็รู้แต่คือมันนับได้อยู่บ่ ดีนี่แหละ โลกนี้วัดโดยรอบจักโยชน์ มันจื่อบ่ได้ว่ากูเว้าอยู่ 42 แสนตั๊ว มึงก็เอา 16 คูณขึ้นมาเท่าใดกิโลบาทเนาะ กูบ่ได้จำเอาซื่อๆ เด้ กูทดสอบนำเด้ กูเบิ่งอีหลีเด้ มีความหนาเท่าใดนะ น้ำรองพื้นโลกเท่าใด มีแผ่นดินเท่าใด แยกน้ำแยก เนาะ อันผู้บ่ศรัทธากู มันมาบอกกูบอกเนาะ กูจ่มแม่งลามไปเลยมื้อนี้ ลามไปเบิดแหละ โอ้ย ปานว่าศาสนาพุทธอยู่ได้นำบักห่านั่น จั่งซั้น แต่ว่าสิ่งที่ถูกต้องก็ว่าแนวนั้นแนวนี้ว่าเด้เนาะ เว้าความจริงนี่ว่าแนวนั้นแนวนี้เด้ ก็ไปแห่หาเอาเลขนะ มันเป็นบ้า จั่งแล้ว ความจริงเปิดเผยโลด เฮ็ดให้ทุกคนกล้า เข้าใจบ่ เมื่อความจริงถูกเปิดเผย ความกลัวย่อมหายไปเด้อ สิ่งที่ความมืดปิดบังไม่ได้ คือความสว่าง จักบ่ล่ะ ทุกคนเกิดมาต้องตาย แล้วพวกเจ้ายังย้านหยัง แล้วพวกเจ้าห่วงหยัง แม่นห่วง แม่นฮัก รักและผูกพันมากเพียงใดก็ช่าง กอดกันอยู่ซุมื้อซุมื้อก็ช่าง มันลอยตายปะกันก็ได้ เห็นบ่ จั่งซั้นตั๊ว จงตายก่อนตาย จักบ่ ฟังดีๆ โลดเด้อ คนเฮากลัวความมืด กลัวความไม่รู้ แม่นบ่ คำว่า เมื่อความจริงถูกเปิดเผย ความกลัวก็หายไป ความทุกข์ก็สิ้นไป เมื่อความมืดเกิดขึ้น เมื่อความสว่างเกิดขึ้น ความมืดก็หายไป แล้วจงอย่ากลัวความจริง สัตว์โลก ความจริงเป็นสิ่งบ่ตาย มันมีมาของมันอยู่แล้วนะ จงทำเพื่อผู้อื่น อย่าทำเพื่อตัวเอง อย่าทำเพื่อให้เกิดความสุข การบำเพ็ญบุญทั้งเบิดนี่เพื่อละความสุข เข้าใจบ่ล่ะ เท่านี้หนึ่งเด้ เฮ็ดไปจั่งมันสิตายจั่งใดเด้ ฟ้าผ่าเปรี้ยง